สวัสดีพี่น้องป้องปายผู้ติดตามทางเพจเฟซบุ๊กเสียงอึ่งทะเลแชนแนล พี่น้อง ข้อยสิบอกว่าข้อยเกิดเป็นคนมา อายุกายครึ่งร้อยแล้ว บ่เคยเจอห้องน้ำโรงเรียนที่สะอาดสะอ้านอย่างนี้ เลิศแบบนี้ ไม่เคยเจอเลยในชีวิตเสียงอึ่ง พี่น้องเอ๋ย ข้อยบ่มั่นใจว่าเป็นโรงเรียน หรือว่าเป็นคาเฟ่ หรือเป็นโรงแรม หรือว่าเป็นร้านอาหาร ห้องน้ำสำหรับนักเรียน นักเรียนอนุบาลและนักเรียนประถม สะอาดสุดยอด จัดแต่งเหมือนคาเฟ่เลยพี่น้อง เบิ่งพู้นนะ พู้นนะ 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 มีแยกหญิงแยกชาย อันนี้ห้องน้ำชายพี่น้องเอ๋ย นี่นะ อันนั้นห้องน้ำหญิง ข้อยสิหาเข้าไปเบิ่งแต่ละห้อง เปลี่ยนเกิบก่อน เปลี่ยนเกิบก่อน นี่นะ เข้าห้องน้ำมา เราจะพาชมพู้นนะพี่น้อง นี่นะ ซุมเจ้าเคยพ้อบ่ ห้องน้ำโรงเรียนที่เป็นแบบนี้นะ พู้นนะ ป๊าด ปานว่าเฮาไปอบรมโรงแรมเนาะ นี่นะ โอ้ย ห้องน้ำปั๊มน้ำมันก็บ่สะอาดปานนี้เด้อ นี่นะ มีที่สำหรับยืนเยี่ยวด้วย นี่นะ อันนี้คือของเด็กโต โอ้ ผู้ใหญ่ก็ได้อยู่ อันนี้สำหรับของเด็กเล็ก เด็กเล็ก โอ้ ได้อยู่ คุกเข่าเอา อันนี้ด้านในของผู้ชาย ของผู้หญิงอีกมุมหนึ่ง วูแมนของผู้หญิง ขออนุญาตเด็กหญิงอึ่งเข้าไปหน่อยนะคะ เด็กหญิงอึ่งเข้าไปหน่อยนะคะ เออ มีห้องอาบน้ำพร้อม ผู้ชายก็มีคือกัน ห้องอาบน้ำแล้วนะ เพราะเพิ่นมีกิจกรรมแล้วก็สิได้อาบน้ำเนาะ นี่นะ เออ เหมือนกันนั่นแหละพี่น้อง แต่ว่าไม่มีที่ยืนฉี่ เพราะว่าผู้หญิงไม่ยืนฉี่ไง ผู้หญิงต้องนั่งฉี่ไง พี่น้องเอ๋ย เออ ไปเบิ่งห้องคุณต่อ ป๊าด โรงเรียนสไตล์คาเฟ่พี่น้องเอ๋ย หม่องล้างมือนั่นนะ อันนี้เด็กโตเนาะ อันนี้ก็เด็กเล็กเนาะ เนี่ย เด็กเล็กเนี่ย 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 พี่น้องเอ๋ย แล้วก็มีแว่นให้แยงด้วย ป๊าด โรงเรียนแสงจันทร์พัฒนา พัฒนาแบบไม่หยุดยั้งพี่น้องเอ๋ย ข้อยอยากย้อนอายุมาเป็นเด็กสายอึ่งจัง ข้อยอยากมาเรียนอยู่โรงเรียนแสงตะวัน เพิ่นมาเฮ็ดดีคักแท้ มีแว่นให้แยงด้วย มีลูกให้บอกหลาน โรงเรียนแสงตะวันพัฒนาตั้งอยู่บ้านทุ่งนาเมี่ยงพี่น้องเอ๋ย ถนนเส้นตัดใหม่นะ พอแต่ฮอดสี่แยกทุ่งนาเมี่ยงปุ๊บ ถ้าเรามาจากทางวัดเลยหลงให้เลี้ยวซ้าย ถ้าเรามาจากทางทุ่งนาเมี่ยงพุ้นให้เราเลี้ยวขวาพี่น้องเอ๋ย ฮอดสี่แยก ฮอดสี่แยกแล้วหาบ่ง่าย หาบ่ยากดอกพี่น้อง แต่ว่ามันเป็นโรงเรียนที่อยู่ทางใน คนจังหวัดเลยหลายคนอาจสิบ่ทันฮู้ว่ามีโรงเรียนดีๆ แบบนี้ ส่งลูกมาเรียนเลย แล้วจะไม่ผิดหวัง เพิ่นจะพูดภาษาอังกฤษในโรงเรียน 70 เปอร์เซ็นต์ แล้วก็ภาษาจีนด้วย ภาษาไทยด้วย ลูกเฮาสิได้ภาษา พอแต่ฮอด ป.4 ปุ๊บ เพิ่นสิพาไปขึ้นเครื่องบินไปเที่ยว พอแต่ฮอด ป.5 ปุ๊บ เพิ่นสิพาไปต่างประเทศ อยากทดสอบว่าภาษาอังกฤษที่ลูกๆ เราเรียนมาน่ะ ใช้ได้จริงไหม นั่น สุดยอดของโครงการเพิ่นนะ ส่งลูกมาเรียนเลย โรงเรียนแสงตะวันพัฒนา เสียงอึ่งเที่ยวเลยแชนแนล สวัสดีครับ สวัสดีครับ